উড়াদুরা বেচা কেনায় জমজমাট হাট। প্রিয় দর্শক, এই মুহূর্তে আমরা আছি লালাবাজার এবং লালাবাজার আজকে বাজার বার এবং বাজার বার উপলক্ষে লালাবাজার বড় বড় গরু ছাগল উঠছে এবং সেই গরুর হাট থাকি আপনারারে সর্বোচ্চ দেখানোর চেষ্টা করমু। লগে আছি রবিউল ইসলাম ফজর এবং ক্যামেরাত হৃদয় ভাই আছেন। যারা আছেন সবরে ধন্যবাদ জানাইরাম। অবশ্যই আপনারা লগে থাকুক্কা, আমরা আমার মুখে দেখা সর্বোচ্চ দেখানোর চেষ্টা করমু। দেখতা পাররা বিশাল বিশাল গরু কিন্তু এই মুহূর্তে লালাবাজার বাজার অইয়া উঠছে এবং আমরা একটু আড়ি আড়ি আপনারারে সর্বোচ্চ, ওকে, আটো। আমরা একটু আপনারারে আড়ি আড়ি দেখাইমু লালাবাজার থাকি, লালাবাজার যে গরুহাট আছে, এই গরুহাট থাকি সরাসরি সম্প্রচারের মাধ্যমে দেখানোর চেষ্টা কররাম। যারা যুক্ত আছেন সবরে ধন্যবাদ জানাই। অবশ্যই ফটাফট লাইভটা শেয়ার করি লিবা এবং ঠিকঠাক মতো দেখতা পাররা কিনা এবং আমার সাউন্ড ঠিক আছে কিনা, হুনরা কিনা অবশ্যই জানাইবা। এই যে দেখরা বিশাল বিশাল গরু, দেশি বিদেশি ছোট বড় সব ধরনের গরু কিন্তু লালাবাজার আছে এবং লালাবাজার আমরা এই মুহূর্তে আইছি এবং লালাবাজার থাকি সরাসরি সম্প্রচারের মাধ্যমে আপনারারে দেখানোর চেষ্টা কররাম। অবশ্যই আপনারা লগে থাকুক্কা, আমরা একটু ভিতরে দিয়ে যাইমুগি এবং এই জায়গা থাকি দেখান, আমারে দেখাই। তুমি ও সুন্দর করি। আমার টেকা 50,000 টেকা পকেট মারাই নিছে। কিতা অইছে? টেকা 50,000 টেকা। ও পকেট, ও এখন অন্য জাত হামাইরা। ধরতা পারছেন না? জি না। আচ্ছা, তে আপনারা দেখউক্কা, আমরাও লাইভো কইয়া দিরাম। তো যাই হোক, আমরা এই মুহূর্তে দেখতাম পারলাম যে আসলে এখানে একটা অঘটন ঘটছে। আচ্ছা, যারা যুক্ত অই গেছেন অবশ্যই লালাবাজার, আমরা এই মুহূর্তে আছি লালাবাজার থাকি দেখানোর চেষ্টা কররাম সরাসরি সম্প্রচারের মাধ্যমে। অবশ্যই আপনারা শেয়ার মারউক্কা লাইভটা। এখানে দেখরা, ভাই, আপনার গরুর দাম কত? দাম অইলো গিয়া 80,000। 80,000। জি। কত অইলে বেচবা? একবারে 70 অইলে বেচি দিমু। বেতকান্দি থাকি। বেতকান্দি থাকি একটা গরু আইছে, এখানে দেখতাম পাররাম আমরা। ও দোকা গরুটা, দুইটা গরু দেখতাম পাররাম, লই আইছইন। যাই হোক, আমরা দেখানির চেষ্টা কররাম। তো আমরা সর্বোচ্চ দেখানির চেষ্টা কররাম। এখানেও প্রচুর গরু আইছে এবং এই গরুর হাটর সুযোগ সুবিধাও ভালা আছে, আমরা দেখতাম পাররাম। এবং দেখতাম পাররাম প্রচুর গরু আইছে। তো যারা যুক্ত অইছইন, সাইদুল ইসলাম সোহন ভাই, ফজর ভাই, আমরা আইতাম নি ভাই, আইও, আইও, তাড়াতাড়ি আও, খেলা লাগি গেছে। কিন্তু লালাবাজার কিন্তু পুরা খেলা লাগি গেছে, খালি বড় বড় গরু, ছোট বড় গরু, সব ধরনের গরু আছে। কিন্তু আমরার লালাবাজার যে গরু হাট ইজারাদার বাবুল মিয়া তাইন কিন্তু প্রচুর সুযোগ সুবিধা দিছইন সবরে, এবং তারই সাথে গরু দেখাই, এবং তারই সাথে সাথে আপনারা ঠিকঠাক মতো দেখতা পাররা কিনা অবশ্যই কমেন্টস করি জানাউক্কা। এবং এই মুহূর্তে লালাবাজার থাকি সরাসরি দেখানির চেষ্টা কররাম, প্রচুর মানুষ যুক্ত অইছইন, সবরে ধন্যবাদ। অবশ্যই কমেন্টস আউক্কা, কমেন্টস আই আমরার লগে মাতুক্কা। তো যারা যুক্ত আছেন সবরে ধন্যবাদ। আমরা এখানে জামিল ভাই দেখতাম পাররাম, জামিল ভাই কিছু গরু আছে মনে হয়। ভাইর গরু কয়টা ইনো? আছে, 25-26টা আছে। 25-26টা। আরো আনমু গরু। কেমন বিক্রি কিনি চলে? চলের, ভালাউ চলের। সবে কইরা লালাবাজার উড়া দুরা বেচা কিনা। ইটা তো, ইটা মুখ দি, ইটা বুঝো না নি। গরু কেউ চুরি করি লই আইছে নি, গরু বেচতে অইবো। পয়সা দিবো আনতে, দাম দর করি বেচতে অইবো। আজকে কেমন গরু বেচলা? পাঁচ ছয়টা বেচছি, বিকবো আরো, দাম দর চলে বেচবো। যাই হোক, জমজম মিট হাউসর যে স্বত্বাধিকারী আসলে আমরা দেখছি এখানে জামিল ভাই, তাছাড়া এখানে আমরা একজন ভাই দেখতাম পাররাম, আইছইন হয়তো তারা গরু কিনাত। তো যাই হোক, আরো যা প্রচুর মানুষ আইছইন কিন্তু লালাবাজারে প্রবেশ করছে। লালাবাজারে প্রবেশ করছইন এবং এইখানে দেখতা পাররা বাজারর যে গরুর হাট আমরা, গরু আছে নি? জি অয় ভাই। কয়টা গরু? 500 গরু আমরার বাজারো আছে। 500 গরু। 500টা গরু? জি অয়। ভাই, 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 ভাই। ভাই, ভাই, আমার আমরা। ভাই, ভাই, আমার। জি অয়। ও আচ্ছা। যাই হোক, আমরা দেখতাম পাররাম এখানে 500টা গরু একজনর ভাই ভাই খামার থাকি। আর দেখতাম পাররা আসলে গুলি লাগি গেছে। তার লগে মাতেরো, আমার লগে না মাতলে। 100 গরু আছে আজকে। আমার অবশ্য নি। মোহাম্মদ নসির। হয়। 100 গরু। হয়। আচ্ছা, আচ্ছা, যাই হোক, ধন্যবাদ। তো যাই হোক, আমরা এই তানর 100টা গরু আছে এই মুহূর্তে আমরা দেখতাম পাররাম। পুরা খেলা লাগি গেছে এখানে। আমরা আসলে, যারা যুক্ত আছেন সবরে ধন্যবাদ জানাইরাম। আমরা সুন্দর করে ধরি। ও দেখাও না। জি। সালাম আলাইকুম। ওয়ালাইকুম সালাম, মধুর ভালা। বেচা কিনা কেমন চলে? চলের ভালা, আলহামদুলিল্লাহ, ভালা চলের চাচা। আপনার গরু কয়টা? চাচা, 45-50টা আছে। প্রাইস কত? চাচা, 2-2.5 লাখ থাকি, 3 লাখ থাকি নিচে আমার গেছে 130 পর্যন্ত আছে। 130 পর্যন্ত আছে। আর লাখর নিচে আছে 90-95। দেখতা পাররা বিশিষ্ট ব্যবসায়ী নুরুদ্দিন, তাইন কিন্তু বাজারো আছইন এই মুহূর্তে। আসলে আমরা বক্তব্য লইলাম তানর, ধন্যবাদ জানাইরাম। আমরা একটু সামনে যাইমু এবং সামনে গিয়া দেখানির চেষ্টা কররাম আসলে, ই আসলে এনো আমরা একজন ভাইয়ে লাইভ করা, তো আমরা দেখতাম পারছি। তো যাই হোক, যারা যুক্ত আছইন সবরে ধন্যবাদ জানাইরাম এবং প্রচুর ভাইয়াইন্তে আসলে লালাবাজার ঢুকছইন লাইভ টাইভ করা। আমরার লাইভটা অবশ্যই শেয়ার মারউক্কা ভাইয়াইন, যারা যুক্ত অইছইন দ্রুত শেয়ার মারউক্কা, অন্য ভাইয়ে দেখার সুযোগ করে দেউক্কা। তো খালি গরু আর গরু আসলে কইরা আসলে প্রচুর মানষে। তো মানুষও আইছইন প্রচুর মানুষ কিনার লাগি। কিলা লাগের একটু কমেন্টসো আউক্কা, জানাউক্কা। প্রচুর ভাইয়াইন আইছইন, ধন্যবাদ জানাইরাম সবরে। অবশ্যই লাইভটা শেয়ার মারউক্কা, শেয়ার মারিয়া আমরা একটু জলিল ভাইরে দেখরাম ইখানো। জলিল ভাই, গরু ইবার কয়টা? গরু 40টা ভাই। 40টা নি? কেমন বেচা কিনা আজকে, কেমন বেচছো? বেচিছি আমি সাত আটটা বেচিছি। সাত আটটা বেচছইন নি? আচ্ছা, যাই হোক, দেখতা পাররা জলিল ভাই এই মুহূর্তে গরু বেচছইন, সাত আটটা বেচিলিছইন। প্রচুর মানুষ, যেবায় যাই আসলে রাজা ভাই, রাজা ভাইর অবস্থা কিতা? গরু লইয়া আইছইন নি? জি না, জি না, বাজারো আইছি, দেখতাম আইছি। বাজার দেখাত আইছইন। কিনার খেয়াল আছে নি? কিয়া দেখি কিতা অবস্থা। বাট বাট। ধন্যবাদ জানাইরাম। আরো যারা যুক্ত অইছইন সবরে ধন্যবাদ। অবশ্যই আপনারা লগে থাকউক্কা। আমরা ই ভাইয়ে বাক্কা কষ্ট করা। না, না, বা তালই করে, না, তালই করে দেন তো না। শরমাইরা। আচ্ছা, যাই হোক। ইটা বা গরু আছে নি? ও দেখরা না নি সারা। আচ্ছা, এই সারা নি? ও। সারা তো নাম কয়টা? কয়টা গরু? 42টা। 42টা। ও। আইজ বেচছো নি? বেচছি। আচ্ছা, হুনলাম লালাবাজারো অনেকে কইরা উড়া দুরা বুলে বেচা কিনা লাগছে, ইতা হাছা নি? ইতা কাস্টমারে মানষরে জানে মারিয়া নিতো স্যার। হাছা নি? ও। খালি জবর বার তুকের, খালি জবর করতো। যাই হোক, ধন্যবাদ যারা যুক্ত অইছইন, সবরে ধন্যবাদ। আমরা একটু ভিতরে যাইমু গিয়া, বা কিছু গরু আছে, ওগুলা দেখাই আইমু, আইও। আইও, যাই হোক, এই লালাবাজার আসলে ইজারাদার বাবুল মিয়া তাইন কিন্তু প্রচুর সুযোগ সুবিধা দিরা সবরে। আমরা একটু যাইমুগি বারা গিয়া ও সাইড দেখাইয়া আপনারা। আসলে লালাবাজার কিন্তু জানেন একটা ঐতিহ্যবাহী বাজার, এবং এই বাজারর মাঝে আইজকে বাজার বার এবং বাজার বার উপলক্ষে প্রচুর মানুষ আইছইন এবং নুর আলী ভাই আছইন আমরার লগে, জহিরুল ভাই, তানভীর যারা আছইন অবশ্যই আপনারা শেয়ার করউক্কা। কউক্কা চাইন ভাই, আপনার কান্দাত আইছি। আর কিতা করবা, এত দে আছি। গরু কয়টা আছে আপনার? আছে 25টা। 25টা নি? জি অয়। কয়টা বেচলা? আজকে বর্তমানে বেচিছি দুইটা। আচ্ছা, গরুর দাম লামাইল না আসলে উঠাইল, কোনটা? আছে মোটামুটি, মাঝখানেও আছে। আচ্ছা, আচ্ছা। ও যে গরুর সাইজ আছে দেখলাম, এই তো এই গরুগুলা আসলে প্রাইস কত করে, কউক্কা চাইন? ইটা 75, 80। 75, 80? জি অয়। আচ্ছা, আচ্ছা। দেখতা পাররা দর্শক, আসলে ও যে গরুগুলা দেখতা পাররা, এগুলা প্রাইস কিন্তু 75, 80। তো যাই হোক, ধন্যবাদ জানাইরাম, শাহিদুল ইসলাম সোহেন ভাই আমরার লগে আছইন, ধন্যবাদ। আইও, লালাবাজার আমরা আছি এই মুহূর্তে। একটু ওবায় চাইর পাঁচটা গরু আছে, ওগুনতা দেখাইলাই, দেখাইয়া আসলে ওবায়দি আরো প্রচুর গরু আছে, ওগুনতা দেখাইলাই, দেখাইয়া আপনারার গেছ থাকি আসলে মেইন বাজারো আবারও প্রবেশ করমু। তো যারা যুক্ত আছইন সবরে ধন্যবাদ জানাইরাম। আমরার লগে আছইন হৃদয় ভাই আছইন, আমরা আসলে তাইন আজকের ক্যামেরাম্যান ধররা ও দৌকা। তো যাই হোক, ধন্যবাদ। আরো যারা আছইন, এখানে প্রচুর বেচা কিনা চলের আমরা দেখতাম পারাম। এবং এই লালাবাজার যে আসলে ইজারাদার যারা আছইন তারা প্রচুর সুযোগ সুবিধা দিয়া রাখছইন। ও মাশাআল্লাহ, কয়েস ভাই আমরার লগে যুক্ত আছইন, শাহিদুল ইসলাম সোহেন, আরো যারা আছইন অবশ্যই শেয়ার মারউক্কা। কয়েস ভাই পুরানা কমেন্ট আর সবসময় কমেন্ট করইন আমরার লগে, অসংখ্য ধন্যবাদ কয়েস ভাইরে আমরার লগে থাকার লাগি। কয়েস ভাই অবশ্যই লাইভটা শেয়ার মারবা এবং সবসময় মতামত জানাইন। আচ্ছা, যাই হোক, আমরা এখন এখানে, চাচা, আপনার এই কালা গরুটার দাম কত বা? ভাই, এগুর দাম তো 1 লাখ। আচ্ছা, আমি আইরাম। দাম 1 লাখ, 1 লাখ 40 হাজার। 1 লাখ 40। কত পাইলে বেচবা তে? কত পাইলে বেচবা? একবার 30-র নিচে বেচা যাইতো না, 130। ও দৌকা 1 লাখ 40, একবারে 30 পাইলে বেচবা। তো দেখতা পাররা আসলে খুব সুন্দর সুন্দর গরু কিন্তু লালাবাজার আছে। আবিদ হুসাইন আছইন, কয়েস ভাই আছইন, গরুর দাম আসলে, গরুর দাম আমরা আসলে দাম দর জিকা কররাম, মোটামুটি দাম বালা আছে, আতের নাগালের ভিতরে আছে এবং অত বেশি দামও নাই। লালাবাজার যারা এখনো আইছইন না, আপনারা অবশ্যই আউক্কা এবং লালাবাজারর এই যে সার্বিক পরিস্থিতি, এই মুহূর্তে গরু হাটর সার্বিক পরিস্থিতি তুলে ধরার চেষ্টা কররাম। আপনারার লগে যুক্ত আছে এই মুহূর্তে রবিউল ইসলাম ফজর। ও যে কালা গরুটা দেখতা পাররা, অনেক সুন্দর একটা গরু। এই গরু কার, আপনার নি? এগুর দামটা কত, কউক্কা চাইন? এগুর দাম 90 চাইরাম। 90, কত পাইলে বেচবা? একবারে 80 পাইলে বেচবা। 80 পাইলে বেচবা। জি। ও দৌকা 90 দাম চাইরা, 80 পাইলে বেচিলিবা। এখানে একটা গরু আছে এবং প্রচুর মানুষ এই মুহূর্তে লালাবাজার আইছইন। যারা লাইভো যুক্ত অইছইন, ভাইয়াইন আসলে শেয়ার মারউক্কা এবং লালাবাজার যারা এখনো আইছইন না এবং যারা অনলাইনো আছইন তারা দেখবা নে, অন্য ভাইরে আসলে প্রবাসী ভাইরে দেখার সুযোগ করে দেউক্কা শেয়ার মারিয়া। তো আমরা এই মুহূর্তে আসলে ঠিকঠাক মতো দেখতা পাররা নাকি, একটু কমেন্ট করে জানাউক্কা। এই মুহূর্তে ক্যামেরা আমার আতো আছে, আমি সর্বোচ্চ দেখানির চেষ্টা কররাম আপনারারে। আপনারার লগে যুক্ত আছি এই মুহূর্তে রবিউল ইসলাম ফজর এবং ক্যামেরাত আছইন হৃদয় ভাই। যাই হোক, আমরা দেখতাম পাররাম দাম দর চলের এখানো। তো কয়েস ভাই, শেয়ার মারউক্কা ভাই, আবিদ হুসেন ভাই, thank you ভাইয়া দেখানোর জন্য। অসংখ্য ধন্যবাদ ভাই, শেয়ার মারউক্কা। দাম দর চলের আমরা দেখতাম পাররাম। তো প্রচুর, প্রচুর, প্রচুর মানুষ আইছইন এবং এই যে একটা উড়াদুরা আসলে বেচাকিনা লাগছে। তো আপনার কাছে কিলা লাগের অবশ্যই জানাউক্কা এবং আমরা অবশ্যই আসলে দাম দর আপনারারে তুলিয়া ধরার চেষ্টা করমু সর্বোচ্চ। এবং যারা যুক্ত অইছইন অবশ্যই আপনারা যুক্ত থাকউক্কা। এই যে দেখরা, ছোট বড় সব সাইজর গরু আছে, যে সাইজ আপনার দরকার লাগে অউ সাইজ পাইবা। সব ধরনর গরু কিন্তু লালাবাজার এই মুহূর্তে আছে। এবং কিতা অবস্থা, ভালা আছইন নি? ভালা আছে, মোটামুটি খারাপ না। গরু 42টা। 1 লাখর ভিতরে কোনগুলা গরু? ও আছে, ও আছে, ও আছে। ও দেখিলা গরু সাইজ দেখো। ও দেখো, 1 লাখর ভিতরে যে গরুগুলা আছে। 65। হ্যাঁ। ও 55, ও 55। 65, 72, 75, 80। 75, 82, 82, 82। আল্লাহ বুঝতা পারা আসলে সব দাম কইয়া দিছইন। আসলে আপনারা আইলে অবশ্যই লালাবাজার আসলে কম দামে নিতা পারবা। তো যাই হোক, যারা যুক্ত আছইন সবরে ধন্যবাদ জানাইরাম। সালাম আলাইকুম। সালামু আলাইকুম। গরু কিনা আইছইন নাকি? ইনশাআল্লাহ। পছন্দ হইছে নি? ওর দেখি মোটামুটি। আচ্ছা, ভাই কোন জায়গা থেকে আইছইন? নাজিরবাজার থেকে। নাজিরবাজার থেকে এক ভাই আইছইন, ধন্যবাদ জানাইরাম আসলে। যাই হোক, যারা যুক্ত আছইন সবরে ধন্যবাদ জানাই। আমরা সর্বোচ্চ দেখানোর চেষ্টা করমু আসলে লালাবাজার থাকি সরাসরি সম্প্রচারের মাধ্যমে এই মুহূর্তে দেখানোর চেষ্টা করমু আপনারারে। আপনারার লগে যুক্ত আছি রবিউল ইসলাম ফজর এবং ক্যামেরাত যুক্ত আছইন হৃদয় ভাই আছইন আমরার লগে। আমরা এই তো ওই যে কালা সাইজর বিশাল একটা গরু আমরা দেখতাম পারলাম। আসলে এখানো এটা খারাপ না নি? জি। আপনার নি ভাই এটা? দাম কত? 2 লাখ 20। 2 লাখ 20, মানে কত পাইলে বেচবা? 70 একবারে, 1.70। 1.70 পাইলে ও দৌকা কালা ওটা আসলে বেচিলিবা। আসলে প্রচুর বড় গরু কিন্তু, মাশাআল্লাহ, আসলে বড় বড় গরু কিন্তু আইছে লালাবাজার। আমরা এই মুহূর্তে সরাসরি দেখানোর চেষ্টা করমু আপনারারে এবং আপনার লগে এই মুহূর্তে যুক্ত আছি সরাসরি রবিউল ইসলাম ফজর এবং দেশি বিশালও আছে। দেখতা পাররা আসলে লালাবাজার এই মুহূর্তে উড়াদুরা বাজার লাগছে। যারা যুক্ত হইছইন অবশ্যই, কামিল ভাই আছইন এখানে, যাই হোক, ধন্যবাদ জানাইরাম। আমরা আসলে আর একটু আসলে বাজারটা দেখাইয়া আমরা ইয়া বক্তব্য লইমু। এই মুহূর্তে যতটুকু দেখাইছি, তো আমরা এখানে দেখতাম পাররাম লালাবাজার, লালাবাজারর বিশিষ্ট ইজারাদার জনাব বাবুল মিয়া আছইন এখানো, এবং আমরা তাইনর কাছ থাকি একটু জানার চেষ্টা করমু। জি, সালাম আলাইকুম। ওয়ালাইকুম সালাম। আজকের বাজার সম্পর্কে যদি একটু কইতা, আমরা আসলে দেখছি বাজারটা আজকে তো বাজার গরু কম বিকের ভাই। না, আজকের বাজারো তো আমরা 500 টাকার, 1000 টাকা করছি, নির্মাণ লইছে ওগু। আর আপাতত আপনারা আটিয়া দেখাইবার, আমরা তো সর্বসুবিধা মানুষের দেওয়াল কাঠ, গরু কাট পাট করিয়া দিছি, আর সিট আমরা জাগাতেও রইছে, আর আপনারা বিভিন্ন জায়গা থেকে আইবা, কিনলে আমরা সুযোগ সুবিধা দিছি। আর ওই যে গরুর দাম খুবই কম আছে আমরা এলাকাত, গরুর দাম খুব কম, আর গরু বিকের খুব নিম্ন স্তরে দাম চলের গরুর, পানি লাগি গরুর দাম কম আছে। আর আমরার বাজারও আপনি ওপারে ওপারে মেম্বার সাবর খোলা বায় চতুর্দিকে ব্রিজ ভাঙ্গায় সব দিকে বাজারটা ছিতরিয়া পড়ি গেছে আমরার। আপনি একটু আটিয়া দেখাইবা, সব বায় সমান চলে রাখি। বিষয়টা হইলে আমরা একটু কষ্ট শিকার হয়ে গেছি যে আমরা ওপারে ওপারে পড়ি গেছে। আমরা ব্রিজও লাগি আমরা পাররাম না এক জায়গার কথায়। রাস্তার সুবিধা দিছি আর কি আমরা, দেওয়ার পরে বিভিন্ন ধরনের দয়া সাইডে দিছি আমরা সুবিধা করিয়া। আপনি একটু আটিয়া দেখাইবা সারা বাজার। আর বড় বড় গরু, সব ধরনের গরু, বিদেশি দেশি গরু সব আছে আপনারা এলাকাত। আমরা এলাকাত লোকাল গরু আছে, বাইরের গরু আছে, বিদেশি দেশি সব গরু আছে। আপনারা যে কোনো ধরনের গরু কিনতে পারবা, সুযোগ সুবিধা আছে। খালি এই জায়গাত নাই, ওপারেও আছে, টেংরা রাস্তা তো আছে, জুনাবালি বাড়ির সাইডে আছে। আমরা বাজারটা পড়ি গেছে সাইডে সাইডে বেরিয়ে আর কি। আপনারা একটু আটিয়া কষ্ট করে দেখাইবা। আর আমরা বাজারের পক্ষ থেকে সব ধরনের সুযোগ সুবিধা আপনারারে দেওয়া হইব। আর আমরা আপনারা মতিয়ার চেয়ারম্যান সাহেব, তোমার কিতারে, ওই যে কিতা পাইবা? মাসুম মিয়ারে আমরা কইছি, এবার ঈদও যা গরু নিতে, তানরে সবটি ফ্রি দেওয়া হইব সিট। তার পক্ষ থেকে আমরা বাজারের পক্ষ থেকে তানরে সিট ফ্রি দেওয়া হইব। আপনি একটু আচ্ছা দেখো। আসসালামু আলাইকুম। ধন্যবাদ। আমরা এখানে আমরা নিজগাঁও গ্রামের কৃতি সন্তান, লালাবাজার কৃতি সন্তান জনাব এনাম ভাই, একটু যদি কইতা আসলে এই যে আজকে বরাবরের মতো এবার কুরবানি ঈদ আইছে এবং কুরবানি ঈদ সম্পর্কে এই যে জমজমাট বাজার, এইসব নিয়ে আপনার একটু অনুভূতি ব্যক্ত করুন। বিসমিল্লাহির রহমানির রহিম। লালাবাজার অত্যন্ত একটা ঐতিহ্যবাহী গরু বাজার। এখানে খুব সুন্দর পরিবেশে গরু দূর দূরান্ত থাকিয়া মানুষে লইয়া আর বিভিন্ন সুযোগ সুবিধা আছে বাজারো, সব ধরনের সুযোগ সুবিধা আছে। এবং অন্য বছর থাকি দেখা যার এই বছর গরুর দামও কম আছে, লালাবাজার অনেক কমে গরু বিক্রি হইতেছে, প্রচুর কাস্টমারও বাজারো উঠছে এবং বাজারোর খুব সুন্দর পরিবেশে গরু মানুষে দেখাশোনা করতেছে। আমার মনে হয় বাজার এরকম আবহাওয়া প্রতিকূলে থাকলে আগামী বাজার আরও ভালো হবে। ঈদের আগের দিন পর্যন্ত এই লালাবাজারে প্রতিদিন বাজার থাকবে এবং মনে করেন দূর দূরান্ত পরিস্থিতি আপনারা আসিলতা যারা, আপনারা প্রশংসা জানাই, এই বিষয়ে কিতা কইবা? আমরা মনে করউক্কা যতটুকু আমরা সাধ্যমতো চেষ্টা করছি যাতে মানুষ আইয়া সুন্দর পরিবেশ, আটিয়া গরু দেখাশোনা করতো পারে। আমরা যতটুকু সাধ্যর মধ্যে আছে আমরা সব ধরনের চেষ্টা কররাম মানুষরে সুযোগ সুবিধা দেওয়ার জন্য। ধন্যবাদ। যাই হোক, আমরা এই মুহূর্তে আসলে আমরা দুইজন মানুষর লগে এসে কথা কইছি। লালাবাজারর বিশিষ্ট ব্যবসায়ী এবং পরিচিত মুখ বাবুল মিয়া এবং এনাম ভাই, আমার শ্রদ্ধেয় বড় ভাই, এই দুইজন ভাইর লগে আসলে মাতছি। আসলে তাইন আসলে লালাবাজারর যে দায়িত্বে আছইন এবং আমরা এই হাসিলের যে দায়িত্বে আছইন, আমরা তারার আসলে বক্তব্য লইছি। এবং এই মুহূর্তে আসলে আমরা একটু পশ্চিম বাজার যাইমু, তো যারা যুক্ত আছইন অবশ্যই আমরার লগে থাকবা, আমরা সর্বোচ্চ দেখানোর চেষ্টা করছি। আচ্ছা, এই মুহূর্তে ইখানো আমরা বড় বড় অনেক গরু আছে, এই গরুগুলা দেখানির চেষ্টা কররাম আপনারারে। আমরা সর্বোচ্চ দেখানির চেষ্টা কররাম। প্রচুর গরু ইখানো আছে, কিন্তু আপনারা ঠিক হাসিলর সামনে আমরা আছি এই মুহূর্তে। এবং এই যে বিশাল বিশাল গরু কিন্তু ইখানো আমরা যে দেখতাম পাররাম ইখানো। জি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। একটা কথা বললাম যে কিস্তিতে জি অয়, জি অয়, জি অয়। অউ ইতে আগামী ঈদ পর্যন্ত দেবো বাকি। জি অয়। আচ্ছা, আপনার মোটামুটি কতটা গরু আছে এই মুহূর্তে? বর্তমানে আজকে বাজারো আছে 69 পিস। জি অয়। কেমন বেচা কিনা আছে? অইছে, 15-16টা অইছে। বাজারর যে আছে, ইজারাদার এবং হাসিলদার যারা আছেন, তারা অনেকে অনেক প্রশংসা করে আসলে। তো, সমগ্র করে বাজার হাট সবটা ঠিক আছে, পরিষ্কার আছে, এই বিষয়ে কিতা বলবেন? জি অয়, বালা, খুবই বালা, খুবই বালা। জি অয়। ধন্যবাদ জানাইরাম। আমরা দেখতাম পাররাম ইখানো আমরা প্রচুর গরু এবং কিস্তিতেও গরু দেওয়া অইবো এবং এই সব বিষয় আপনারার সম্মুখে তুলে ধরার চেষ্টা। এই যে বিশাল বিশাল গরু আপনারার গেছে কিলা লাগে অবশ্যই জানাইবা, আমরা সর্বোচ্চ দেখানোর চেষ্টা কররাম। আসলে একটা বাজারো একটা খেলা লাগছে, আসলে কিতা কইতাম, আপনারা বাজারো না আইলে বুঝতা নায়। অবশ্যই যারা দেশ প্রবাস থাকি দেখরা, আটো ভাই, আটো। আমরা একটু যাইরাম পশ্চিম বাজারে, পশ্চিম বাজারে আসলে দেখানোর চেষ্টা করবো। যারা যুক্ত আছইন, কয়েস ভাই আছইন, আসলে মজার মজার কমেন্ট করইন। কয়েস ভাই, আসলে আপনার কমেন্ট হুনলে অনেক ভালা লাগে। যাই হোক, ধন্যবাদ জানাইরাম। তো আমরা একটু এদিকে যাই। ওয়ালাইকুম সালাম। যাই হোক, আমরা দেখানির চেষ্টা কররাম সর্বোচ্চ, অবশ্যই আপনারা লগে থাকউক্কা। এই যে এই যে দেখউক্কা, ছোট ছোট গরু আছে, আমরা একটু ছোট ছোট গরু যেগুলা, এগুলা আসলে দেখানির চেষ্টা কররাম আপনারারে। তো যারা যুক্ত আছইন সবরে ধন্যবাদ, অবশ্যই আপনারা লগে থাকউক্কা, আমরা সর্বোচ্চ দেখানির চেষ্টা কররাম। দেখতা পাররা ইখানো ছোট ছোট গরু আছে, এই গরু আমি এখন বাইরে আমরা দেখতা পাররাম আসলে আমার দিলাম। আচ্ছা, এই ছোট গরুটার দাম কত? ধন্যবাদ। এটা ভাই 55,000 দর অইছে বর্তমানে, আমরা 75,000 চাইরাম বেচতাম, বুঝছইন নি? জি অয়, গরু আরো আছিল আটটা, চাইরটা বেচছি আপনার 90,000, 80,000 অলাখান বেচছি। ওটা 55,000 দাম অইছে, আর কত পাইলে বেচবা? আচ্ছা, আচ্ছা, যাই হোক, 58 পাইলে তাইন বেচিলিবা। তো যারা যুক্ত আছইন সবরে ধন্যবাদ। অবশ্যই আপনারা, আপনার গরু কটাতে? তিনটা ভাই। তিনটা নি, অগুন নি? জি। আচ্ছা, এটা কত করে দাম কিলা? ইগুন 1 লাখ করি কইরাম। 1 লাখ করে, মানে কত পাইলে কটা দুটা আছে? ইগু দাম অর 85, ওগু 80, আর হগু 90 দাম অর। আচ্ছা, আচ্ছা, আচ্ছা। আর তুরা পাইলে ছাড়াইলিমু। ও আচ্ছা, আচ্ছা, আচ্ছা। মানে একটু বেশি পাইলে ছাড়াইলিমু। একটু বেশি পাইলে ছাড়াইলিমু। আচ্ছা, ধন্যবাদ জানাইরাম। তো যাই হোক, ও দোকা কালা একটা গরু, ইখানো বাক্কা বড় গরু। ইটা কার, আপনার নি গরু ইটা? ইগু কত বেচতা, কউক্কা চাইন? দাম তো 2 লাখ 60 হাজার। 2 লাখ 60? জি। কত পাইলে ছাড়বা? 240। 240 পাইলে। বিশাল বড় গরু, 240 তাইন পাইলে ছাড়ি দিবা। আসলে 2 লাখ 60 দাম চাইরা, বিশাল বড় গরু। তো যারা যুক্ত আছইন সবরে ধন্যবাদ জানাই, অবশ্যই আপনারা লগে থাকউক্কা এবং শেয়ার মারউক্কা, আমরা সর্বোচ্চ দেখানির চেষ্টা কররাম। আসলে একটু পশ্চিম বাজার এই মুখে ইবায়দিও প্রচুর গরু রাখা অইছে। অবশ্যই লগে থাকউক্কা, আমরা সর্বোচ্চ দেখানির চেষ্টা কররাম আপনারারে। এইখানেও দেখরাম আমরা দুইটা গরু, বাক্কা বড় বড় গরু দেখরাম। লালাবাজার গরু উঠছে, কয়েস ভাই ধন্যবাদ। আরো যারা আছইন কমেন্টো আউক্কা মাতউক্কা, ধন্যবাদ জানাইরাম সবরে। কমেন্টো আউক্কা মাতউক্কা, আসলে মাতলে একটু মজা লাগবো। একটু আমরা এই মুখে ভিতরে ভিতরে গিয়া আমার সুন্দর করে দেয়। ওকে, তো যারা আছইন কমেন্ট অসংখ্য ধন্যবাদ আপনারারে, আমরার লগে যুক্ত থাকার লাগি। আমরা সরাসরি লালাবাজার থাকি দেখানির চেষ্টা কররাম। আমরা আসলে লালাবাজার আজকে সার্বিক পরিস্থিতি এবং গরু বাজারো গরু দেখানির চেষ্টা কররাম, গরুর দাম দর তুলিয়া ধরার চেষ্টা কররাম। ওই দেখো। অবশ্যই যারা যুক্ত আছইন অবশ্যই শেয়ার মারবা, শেয়ার মারিয়া আমরার লগে থাকবা, লগে থাকবা। পাশাপাশি এই মুহূর্তে দেখতা পাররা প্রচুর মানুষ যুক্ত অইছইন এবং প্রচুর মানুষ বাজারোও আছইন। পুরা বাজারটা আসলে দেখার চেষ্টা করি। এই মুহূর্তে বাসিয়া যে নদী, এই নদী ঠিক পারো কিন্তু বইছে এই বাজারটা, বাসিয়া নদীর পারো। এবং এই যে প্রচুর গরু আমরা দেখতাম পারাম, প্রচুর মানুষও দেখতাম পারাম। বালা। যে তা যারা যুক্ত আছইন অবশ্যই অবশ্যই কমেন্টস করউক্কা, কমেন্টস করিয়া লগে থাকউক্কা, পাশাপাশি শেয়ার মারউক্কা। এমডি, আসলে নামটা আমি পড়রাম, আপনারা একটু লগে থাকউক্কা। আমরা একটু উড়াতাড়ার মাঝে পড়ি গেছি, কেন মাঝে ঠেলাঠেলি, ধাক্কা ধাক্কি হকলতা চলের, বুঝছইন নি? সবতা চলের কেন, যেহেতু বাজার তো বুঝতা পাররা। আমি একটু উবা আছইন, আমি নামটা পড়িলাই। এমডি সাজেন মাহমুদ তুরস্ক থাকি দেখরা, ধন্যবাদ জানাইলাম। ও, আস্তে, আস্তে, আস্তে। ভাই, কিতা রে, গরু নিয়ে আইছো? মাজুন কে? ইটা কত গরুর দাম? ভাই, বেশি না, 3 লাখ। 3 লাখ? জি। কত পাইলে ছাড়বা? ধরো, 2 লাখ 70। জি। বিশাল বড় গরু, 270 পাইলে ছাড়ি দিবা, দেখতা পাররা। ও দোকা, ও না, আইও, সামনে আইও, এখানে যাইতে গেলে। এমডি তন্ময় আহমেদ, অনিক ভাই, আলামিন ভাই ফরিদপুর থাকি ধন্যবাদ, মিজানুর রহমান রশিদ ভাই আছইন, আমরা ধন্যবাদ জানাইলাম, যারা আছইন সবরে ধন্যবাদ। অবশ্যই আমরা সর্বোচ্চ দেখানোর চেষ্টা করছি, এবং আসলে এই নদীর পারো প্রচুর গরু আসলে উঠছে। ও ভাই, সামনে যাও, সামনে যাও। প্রচুর গরু উঠছে এবং প্রচুর মানুষও। আচ্ছা, আপনার দামাই কিন্তু দাম কত? দাম বেশি নাই, 2.5 লাখ টাকা দুইওটা। কত পাইলে ছাড়বা? 240 পাইলে ছাড়মু। 240। দেখতা পাররা আসলে ই চাচার যে গরু, দুইটা গরু দেখাইল, সুন্দর করি দেখাও। তাতে 240 পাইলে তাইন ছাড়ি দিবা। যাই হোক, তো ধন্যবাদ জানাই। আর দরগাঁও বাড়ি তানোর, তো যাই হোক, ধন্যবাদ জানাই। অবশ্যই আপনারা লগে থাকউক্কা এবং অবশ্যই শেয়ার মারিয়া আসলে দেখা, আমরা লালাবাজার আজকে দেখানোর চেষ্টা করলাম। কথাবার্তার মাঝে কোনো ভুল ত্রুটি হলে অবশ্যই ক্ষমা সুন্দর দৃষ্টিতে দেখবা। লালাবাজার আসলে দেখতা পাররা বিশাল বড় গরুর হাট বইছে। বাজারর ভিতরে আমরা হামাই গেছি এবং ঠিক বাসিয়ার পারো কিন্তু এই বাজারটা বইছে এবং ওপার ওপার, দুই ওপারও মিলিয়া কিন্তু গরু আছে এবং এত বেশি গরু আইছে এবং মানুষ দেখতা পাররা আসলে, আপনারা ঠিক লাইভও দেখতা পাররা, একটু সুন্দর করি দেখাই রবা। তো প্রিয় দর্শক যারা যুক্ত আছইন, এই দেখতা পাররা আমরা একটু ভিতরে, আপনারা ইটা গরু লই আইছইন নি? না ভাই, গরু কিনা আইছি। কিনা আইছইন নি? চয়েস হইছে নি? চয়েস হইছিল দুইটা, এটা তো তারা দাম বেশি কয় ভাই। এবার বাজেট কত কুরবানি? বাজেট আছে ভাই, এখন ভাঙ্গা যাইতো নায়। আচ্ছা, বাজেট ভাঙ্গা যাইতো নায়, এই ভাই গরু কিনা আইছইন। ধন্যবাদ। নুরুল আমিন ভাই আছইন আমার লগে, ধন্যবাদ, thank you জানাইরা। তন্ময় আহমেদ অনিক ভাই আছইন, জি ধন্যবাদ আপনারে। একটার লগে একটা ডেকা ফ্রি। কয় ডেকা একটার লগে একটা ফ্রি। জি অয়। অগুর লগে অগু ফ্রি। খেলা ওটার লগে ওটা ফ্রি। খেলা লাগি গেছে ইখানো, পুরা খেলা লাগি গেছে। একটার লগে একটা, লালাবাজার উড়া দুরা বেচা কিনা চলের, দেখতা পাররা। অগুর লগে অগু ফ্রি। কালা ডেকার লগে লাল ডেকা ফ্রি। ধন্যবাদ, একটার লগে একটা ফ্রি। আউক্কা ওখানো লউক্কা আইয়া। ইগুর দাম কিলা ভাই? কালাটা? 3 লাখ। লালটা আর কালাটা? 3 লাখ। ও আচ্ছা, দুইওটা মানে একটার লগে একটা ফ্রি তো, দাম পুরা 3 লাখ। যাই হোক, আমি অখন বুঝতাম পারছি বিষয়টা। মানে 1.5, 3 লাখ তাই নাকি ভাঙ্গিয়া কি? ইগু কার? দেখতা পাররা তো একটা গরু। তো যাই হোক, ধন্যবাদ জানাইরাম অবশ্যই যারা যুক্ত আছইন। নুরুল আমিন ভাই আছইন, ভালো লাগে, ধন্যবাদ। শামীম আহমেদ ফ্রম ইউকে থাকি দেখরা, অসংখ্য ধন্যবাদ। আসলে এই মুহূর্তে যে বাসিয়া যে নদী, বাসিয়া নদী ঠিক পারো কিন্তু বইছে এই বাজারটা, খুব সুন্দর লাগের। এখানো শত শত মানুষ আইছইন এবং শত শত গরু আইছে, আইয়া উঠছে এবং ও দোকা এটা গরু এখানো বান্ধা, খুব সুন্দর লাগের আসলে। এমডি মাহি আহমেদ, thank you ভাই, জি ওয়েলকাম। অবশ্যই শেয়ার করবা। নুরুল আমিন ভাই সহ, এমডি মাহি ভাই সহ যারা আছইন সবে অবশ্যই লাইভটা শেয়ার করি অন্য ভাইরে দেখার সুযোগ করি দেন। লালাবাজার ও যে দেখউক্কা বাসিয়া নদী এবং ঠিক বাসিয়া নদীর পারো কিন্তু আসলে এই বাজারটা বইছে। আপনারা লালাবাজার আউক্কা, গরু কিনউক্কা। এবং তারই সাথে সাথে আমরা ও যে হফার দেখরা, হফারও কিন্তু প্রচুর গরু আছে এবং আমরা একটু পরে আসলে ব্রিজ পার এই সাইডে যাইরাম, আপনারা অবশ্যই লগে থাকউক্কা। এবং আর একটু ভিতরে আরো প্রচুর গরু রইছে এবং ওগুলা দেখাইয়া আমরা আসলে চাচা, কিতা কাস্টমার? বইয়া হুকা আছে কিতা রে, খেপরর গুনার বইয়া, বইয়া যে করিয়া। এমন বাজারো আইলাম, কাস্টমারে দাম দরও করের না। আমরা গরু খরচ পাইতাম কেনে? আচ্ছা, আচ্ছা। ই বাজারো কাস্টমারর তেজ নাই, সুখ নাই, সুখ যদি থাকতো তে গরুরও লইলাম। আচ্ছা, ই চাচা আসলে একটা অভিযোগ করছইন। যাই হোক, আমরা চাইমু যে আপনারা কাস্টমার আউক্কা এবং গরু কিনউক্কা, তারা আইছে অনেক আশা করিয়া। এমডি ফখরুদ্দিন আসলে মিস কররা এই মুহূর্তে ইউকে থাকি। এমডি মাহি আহমেদ, জি, আপনারেও thank you জানাইলাম, ধন্যবাদ। অবশ্যই আপনারা লগে থাকউক্কা, আমরা সর্বোচ্চ দেখানোর চেষ্টা করলাম। তো আপনার ই ছোট সাইজর গরু এগুলা কত করি? আমি তো দাম চাইরাম 90 করে। 90 করে দাম চাই। জি। কত পাইলে ছাড়বা? 72, 75 করি। আচ্ছা, যাই হোক, 72, 75 ওলা পাইলে ছাড়ি দিবা, 90 করে দাম চাইরা। খুব সুন্দর সুন্দর গরু কিন্তু। যাই হোক, যন্ত্রণার মাঝে না অবশ্যই ছোট একটা গরু আসলে। এই গরুটার দাম কত আপনার? এটা 55। 55, কত পাইলে ছাড়বা? 45। 45। চাইলে আপনারা কম দামরও আসলে গরু কিনতা পাররা লালাবাজার থাকি। আসলে ছোট বড় সব ধরনের গরু আছে। তো দেখতা পাররা ইখানো কালা কালা এবং সাদা কালা প্রচুর গরু আইছে এবং সুন্দর সুন্দর গরু। এই যে দেখরা খুব সুন্দর সুন্দর গরু আসলে। এই মুহূর্তে আমরা লালাবাজার একদম ভিতরে আইছি, আমরা একটু অন থাকি যদি একটা ভিউ দেখাই আসলে, ঠিক বাসিয়ার পারো যে সুন্দর লাগের আসলে এই যে গরু এবং মানষে আসলে গরু বিক্রি করার লাগি, অনেকে কিনার লাগি আইছইন, এটা খুব সুন্দর লাগের আসলে, সত্যি ভালা লাগের, অসংখ্য ভালা লাগের। আপনার কাছে কিলা লাগে অবশ্যই জানাইবা। নুরুল আমিন ভাই, ও চাচার গরুর দাম কত? আচ্ছা, তো আরো যারা যুক্ত আছইন সবরে ধন্যবাদ জানাইরাম। এবং শরীফ আহমেদ ভাই এই মুহূর্তে লালাবাজার থাকি দেখরা, ধন্যবাদ জানাইরা মতিয়া টিভিরে, অসংখ্য ধন্যবাদ শরীফ আহমেদ। আপনার লগে যুক্ত আছে এই মুহূর্তে রবিউল ইসলাম ফজর এবং ক্যামেরা যুক্ত আছইন হৃদয় ভাই আছইন, ধন্যবাদ জানাইরাম। অবশ্যই আপনারা লগে থাকবা, আমরা সর্বোচ্চ দেখানির চেষ্টা কররাম। আসলে প্রচুর গরু আইছে কিন্তু লালাবাজার প্রচুর গরু উঠছে। কিতা তোমার গরু নি? কোনটা? ও কালা গইন্না নি? কিন্তু দাম কত? দাম তো চাইরাম 1 লাখ 20। কত চাইলে পাইলে ছাড়বায়? 1 লাখ 15 পাইলে গুন ছাড়ি দিবা। খুব সুন্দর সুন্দর গরু কিন্তু আসলে অনেক ভালা লাগে। এমডি আলামিন ভাই, ইকবাল ভাই সহ, ইকবাল হোসেন ভাই সহ যারা যুক্ত আছইন সব ধন্যবাদ। কোনগু? আচ্ছা, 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 এই তো সুন্দর সুন্দর। এই না আসলে ও দোকা গরু না আসলে কউক্কা চাইন দুলা ভাই, কিন্তু দাম কত? হ্যাঁ? ইগুনতর দাম 1 লাখ 20। 1 লাখ 20, অয়। পাইলে ছাড়বা? 10 পাইলে ছাড়মু। ও দোকা 1 লাখ 20, তিনোটা এখানো নি? না, না, তো দুইটা, দুইটা, 1 লাখ 20, 1 লাখ 10 পাইলে ছাড়ি দিবা। যাই হোক, ধন্যবাদ জানাইরাম। নিজগাঁওর আসলে গুন্ডা, আসলে গুন্ডারে দেখানোর চেষ্টা করছি। ধন্যবাদ। আইউক্কা, আপনারা যারা যুক্ত আছইন, আমরা অবশ্যই লালাবাজার একটা খেলা লাগছে, এই খেলাটা দেখানোর চেষ্টা করাম। পুরা একটা আসলে উড়াদুরা বাজার লাগছে লালাবাজার, এবং এই বাজারো আউক্কা গরু কিনউক্কা, ও দোকা কালা একটা গরু আসলে তারা দেখানোর চেষ্টা করা। ভাইর নি গরু এটা, কার এটা? কত বেচতা? 90 আসলে, 90 আসলে দাম চাইরা, ও দোকা গরু। আসলে পুরা মতো দেখাইতাম পারাম কিনা জানি না, তার বাদেও যারা আসলে মাতো কুনু সমস্যা অথবা দেখাত সমস্যা অইলে অবশ্যই কমপ্লেন করউক্কা, আমরা আসলে চেষ্টা করমু সর্বোচ্চ দেখানির লাগি। অবশ্যই আপনারা লাইভটা শেয়ার করউক্কা, শেয়ার করলে আসলে অন্য ভাইয়ে দেখবা। একটু আসলে আমরা টাইমও যে, আচ্ছা, আমরা এটা এনে বিশাল, বিশাল একটা গরু দেখলাম। তো, আচ্ছা, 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 আচ্ছা। গরু কার? আচ্ছা, আচ্ছা, বিশাল একটা গরু দেখলাম এখানো আছে 1 লাখ, কিন্তু গরুটা আসলে দাম জানতে চাইরা রেজাউল বাশার ভাইয়ে। আচ্ছা, আপনে, আমি দামটা জানাইরাম। এটা কার গরু, কার? আগুক্কা চাচা, একটু সামনে আউক্কা। ওনা আইউক্কা। তো আমরা, চাচা, আপনার নি গরু এটা? জি অয়। এটার দাম কত, চাচা? 3 লাখ। 3 লাখ। কত পাইলে ছাড়বা আনুমানিক? এটা আছে না, অত পাইলে ছাড়ি, তুমি এটা দাগ আছে না? মাইনষে দেখলো, আমি দেখাইরাম গরু আছে। 70 পাইলে ছাড়ি দিমু। 270 পাইলে ছাড়ি দিবা। ও দোকা 3 লাখ টেকার গরু, দাম চাইরা তাইন তাইন 270 পাইলে ছাড়া। বিশাল বড় গরু কিন্তু অনেক সুন্দর লাগের। আমার নিজর গেছে ভালা লাগে, লাগি দেখাইলিরাম আসলে। তো যারা যুক্ত আছইন অবশ্যই দেখবা আসলে গরু আমার মুখা ফেত করি চার, যদি গা মারি দেয় আমি ডর করে ইতা, বুঝছইন নি? তো আপনারা কিলা লাগের অবশ্যই, রেজাউল বাশার ভাই, আপনার দাম অবশ্যই আপনে পাইলিছইন, অবশ্যই আমি বুঝতাম পারাম। মারি দেয় নি বা চিন্তা, আমার তো ডর করে। বান্দা আছে, এর বাদেও কিন্তু দেখাইরাম কিন্তু, আমরাও তো কত রিক্সর মাঝে দেখাইরাম, আসলে বিশাল বড় বড় গরু। আমারে মারা তাই এর শেষ পর্যন্ত। তো যাই হোক, ধন্যবাদ সবরে। আর ইনো থাকা যাইতো না ভাই, ইগু আসলে সেতি গেছে গরু, বুঝছইন নি? পুরা সেতি গেছে। ওই বা, পুরা তো হয়েছে, গরু আনছো নি না কিনাত আইছো? না, দেখাত আইছি, ওই দেখাত আইছি রে। ভালা ভালা লাগে নি তে? ওই আলহামদুলিল্লাহ লাগে। আচ্ছা, আচ্ছা, গরু দেখাত আইছো নাকি? জি, জি। বিক্রি করে তো। আছে নি গরু? জি, ও আছে। আচ্ছা, আচ্ছা, যাই হোক, ধন্যবাদ জানাই। অবশ্যই আপনারা লগে থাকুক, আমরা সর্বোচ্চ দেখানোর চেষ্টা কররাম। লগে আছি রবিউল ইসলাম ফজর সরাসরি সম্প্রচারের মাধ্যমে। এই মুহূর্তে আমরা আসলে বাসিয়া পারো এবং বাসিয়া পারো আমরা দেখতাম পারাম প্রচুর গরু আইছে, প্রচুর গরু উঠছে, আমরা দেখতাম পারাম। আপনারা দেখতা পাররা কিনা অবশ্যই জানাউক্কা, কিলা লাগের ইটাও কমেন্ট করউক্কা, অবশ্যই শেয়ার করউক্কা। প্রবাসী ভাইয়াইন কই আপনারা আউক্কা, অউ দেউক্কা লালাবাজার জমজমাট বাজার চলে, একটু দেখউক্কা, মাতামাতি করউক্কা আমরার লগে কিছু। আচ্ছা, একটু। আসলে কেউ সাইড দিরা না, কওয়া লাগবো, বিশাল আইলো, তো বারে সাইড দিবা সবে। বিশাল আইলো কইলে সাইড। আচ্ছা, গরু আনছো না কিতা? গরু আনছি ভাই। কত এটা, দাম কত? এটার দাম ভাই 1 লাখ 10। 1 লাখ 10, কত পাইলে ছাড়বা? 90 পাইলে ছাড়ি দিমু। ওটা নি গরু? জি অয়। আচ্ছা, আচ্ছা, 90 পাইলে ছাড়ি দিবা, 1 লাখ 10 দাম কইরা। ভাইর বাড়ি কোন জায়গা? বাড়ি সমীপুর। সমীপুররই ভাই, ধন্যবাদ। আমরা অবশ্যই একটু সামনে যাইমু, দেখানির চেষ্টা কররাম। প্রচুর মানুষ বাজারো আইয়া হামাইছইন এবং তারই সাথে সাথে সতর্ক সংকেত দিরাম, পকেট সাবধান, আমার নিজরও। 1.5 লাখ দাম অই গেছে, রফিকুল ভাইয়ে দাম করছইন 1.5 লাখ। জি, ধন্যবাদ। আমরা দেখমু নে, আরেকবার গেলে অবশ্যই দাম কইমু নে। আমাদের গরু আছে, বাজারে গরু আছে, প্রচুর গরু আছে, আপনারা যারা খরিদ করার ইচ্ছুক, আমরা একটু আগে, আমরা আসলে বাজারর ভিতরে যাওয়ার চেষ্টা করমু। আপনারা লগে থাকউক্কা অবশ্যই। আমাদের ভলান্টিয়াররা আছেন, বলবো সতর্ক অবস্থানে, যদি ধরা ধরতে হইলে ধরা হয়, তাহলে 70 টাকা আস্তে আস্তে লড়াই করো, সুন্দর করে। না, বাস, আমি, ও দেখো, ঠিক আছে, খাবাই না, straight up, straight up. না, ইনো আবার ঘটনা একটা ঘটিছিল। অবশ্যই আমরা পশ্চিম বাজার আইছি, আমরা পশ্চিম বাজার দেখানির চেষ্টা কররাম আপনারারে। আচ্ছা, যাই হোক, যারা যুক্ত আছইন, কই থাকি দেখরা অবশ্যই কমেন্ট করউক্কা। অউ দেখউক্কা, আসলে পশ্চিম বাজার ইখানো আইছি, প্রচুর গরু দেখানির চেষ্টা কররাম। ইখানো ছোট ছোট গরু আছে এবং একটু আমরা যদি একটু সামনে যাইরাম, অউ দেখউক্কা, ইখানো আরো প্রচুর গরু আছে। আপনার গরু নি? জি, আমার গরু ইগুন। অউ তিনোটা। এটার দাম কত? দাম মানে 90, 95 দাম অর। 90, 95। জি ভাই। কত পাইলে ছাড়বা? 1 লাখ অইলে ছাড়ি দিমু। আমি গরু দেখাইরাম, ইখানো তিনটা গরু তানর আছে। তো তানর বাড়ি নিজগাঁও। যাই হোক, তো আমরা এইভাবে দেখার একটু সামনে যাইমু কি, আমরা ওই সাইড দেখাইয়া আমরা, তুলা অইছে, তুলা অইছে আসলে। দেখছইন আপনারা অবশ্যই, এবং আমরা সর্বোচ্চ এইভাবে দেখানির চেষ্টা কররাম আপনারারে সরাসরি সম্প্রচারের মাধ্যমে। লাইভও আছে এই মুহূর্তে, এবং আপনারা যারা দেখরা, একটু সামনে যাইমু, ইখানো প্রচুর গরু আইছে এবং এই গরুগুলা আপনারার সম্মুখে তুলে ধরার চেষ্টা কররাম। আসলে সব সময় বাজার সমান থাকে না, এইবার কিন্তু ব্রিজ ভাঙ্গার কারণে একটু বাজার উলট পালট অইছে, তার বাদেও দেখার চেষ্টা কররাম। সুন্দর করে দেখাও, সুন্দর করে দেখাও। অউ দেখউক্কা, ইখানো প্রচুর গরু আছে এবং তা ওই সাইডেও আরো কিছু গরু আছে। আমরা আসলে দেখানির চেষ্টা কররাম। বাজার কিতা অইছে? বাজার একবারে লামি গেছে। কি কাস্টমার আর না। 80,000 টেকা গরুর দাম অয় 50,000 টেকা। অউ দেখউক্কা বড় টেকা। ও সাদাটা নি? সাদাটা আসলে 80,000-র গরু 50,000 দাম অর। একবারে অস্ত অই গেছে। তাড়াতাড়ি আউক্কা লালাবাজার, আইয়া অন্তে গরু কিনউক্কা আইয়া। আউক্কা অনো আইয়া গরু কিনউক্কা। যাই হোক, আমরা আসলে আরো একটু সামনে যাইমু। এবং এই একটা গরু দেখতা পাররা, কালা গরু, এবং এই 1.5 লাখ চাইরাম। দাম কত? দাম 1.5 লাখ চাইরাম। কত পাইলে ছাড়বা? 1 লাখ 20। আচ্ছা, যাই হোক, দামও মন নি। আচ্ছা, আমরা একটু সামনে যাইরাম, ইখানো আপনার এটা এটা ভাই, 60,000 দাম অয়। 60,000? জি অয়। আচ্ছা, কত পাইলে ছাড়বা? আমি তো 70 পাইলে বেচিলিমু। জি অয়। 60 দাম অর, 70 পাইলে ছাড়বা? জি, ছাড়ি দিমু। আচ্ছা, আচ্ছা, 70 পাইলে আর কি ছাড়ি দিবা। অউ দেখউক্কা একটা গরু, 70,000, খুব ভালা, আসলে সুন্দর গরু। আমরা একটু সামনে যাইমু এবং সামনে গিয়া ই ভাই আউক মারছইন। ভাই, কিতা আউক মারলা একটু, আপনার গরু নি? অয়, আমার গরু তিনোটা। তিনটা না নি? জি। ও আচ্ছা, আপনার এগুলার দাম কত করি? প্রাইস কত করি পড়ে? এক একটার প্রাইস এক এক রকম। একটা প্রাইস এক এক রকম। মনে করো লালটা, এটার দাম কত? একটা? হ্যাঁ। এটা আমার চাওয়া দাম থাকবো 90। চাওয়া দাম 90, অর্থাৎ আমি 72 বা 75 পাইলে আমি ছাড়ি দিমু। তো বুঝতা পাররা আপনারা, আপনারারে তো দেখানির চেষ্টা করছি। এখন আমরা একটু কাম ব্যাক করি, আসলে বাজারর ভিতরে যাইমু কি? আরো আমরা একটু ভিতরে এমনকি বাজারর আসলে যেবায় যাইরাম অয় গরু, প্রচুর গরু, প্রচুর মানুষ আইছইন। লালাবাজার হাট, জমজমাট হাট, উড়াদুরা বেচা কিনা চলের। আসলে অনেকে কমপ্লেন কররা আসলে, তো সবর বেলায় সমান নায়, সব জাগাত কিন্তু বেচা সমান নায়। ইলা আছে এক দোকান যদি 100টা থাকে, 90 দোকানো আসলে ব্যবসা অইবো, 10 দোকানো অইতো না, এগু স্বাভাবিক। সুন্দর করি দেখাও। আচ্ছা, এখানো কমেন্ট আইছইন রফিকুল খান আছইন আমরার লগে, ধন্যবাদ। গরু বাজার দেখানির লাগি আপনারে অসংখ্য ধন্যবাদ, আপনারা ওয়াচিং লাইভ আওয়ার লাগি। আসলে যাই হোক, যারা যুক্ত আছইন সবরে তো ধন্যবাদ জানাইরাম সবরে। অবশ্যই একটু তুলো, তুলো, সুন্দর করি আনো। এখানে আছে দুইটা গরু, তো। বিশাল বিশাল গরু আইছে। আত স্ট্রেট রাখো। আত স্ট্রেট। আন্দাজ দেখাও। আন্দাজ যে সময় অইবো, ওই সময় সিস্টেম করি ধরবা। হয়, হয়, লাইভ চলে, লাইভ চলে। 80-র সাইডে যাইমু ভাই, ও যাইরাম। লগে থাকো। লালাবাজার মেইন রোডের পাশে ল্যান্ডমার্কর সাইডে খাসি বকরি বেচাকিনি চলে, আপনারা ওখানে যাউকা। ধন্যবাদ জানাইরাম যারা যুক্ত অইছইন। লালাবাজার আছি, সরাসরি সম্প্রচারের মাধ্যমে দেখানোর চেষ্টা কররাম। আমরা বাসিয়া নদীর ঠিক পাশেই কিন্তু এই বাজারটা বইছে এবং এই বাজারো শত শত গরু ছাগল উঠছে এবং প্রচুর মানুষ আইছইন কিনার লাগি, বেচার লাগি, প্রচুর মানুষ আইছইন। সাউন্ড ঠিক আছে কিনা, ঠিকঠাক মতো দেখতা পাররা কিনা, অবশ্যই কমেন্টস করি জানাউক্কা। এবং আমরা অবশ্যই সর্বোচ্চ আপনার সর্বোচ্চ দেখানোর চেষ্টা কররাম, অবশ্যই লগে থাকবা। এবং আগে যাও, পরিশেষে শেয়ার মারবা। এবং একটু ওদিকে যাইমুগি আমরা, গিয়া আসলে আসিলর কান্দাত আসলে কমেন্ট আইছে, আসিলর কান্দাত যাওয়া, আসিলর কান্দাত যাইরাম এবং এখানো গিয়া আসলে আরো কিছু গরু দেখাইয়া বাদে লাইভটা আমরা শেষ করি। এই বলেন। হয়। তো অবশ্যই। জি, আসসালামু আলাইকুম ভাই। তো যাই হোক, আমরা আবারও আইছি। তুমি কিতা কইতায়? আইন শর্মাইরা কইতা। সুন্দর করি গরু দেখাও, সুন্দর করি দেখাও। এই যে দেখরা, আচ্ছা, কিছু কমেন্ট আইছে আমরার, এমডি নুরুল আমিন ভাই আছইন, মুজাক্কির আলম আছইন আমরার লগে, ধন্যবাদ জানাইরাম মুজাক্কির ভাই এবং সহ নুরুল আমিন ভাই যারা আছইন। আসলে অনেক দূরই পড়ি গেছে, যার কারণে এখানে যাওয়া সম্ভব না। তো তার বাদেও আমরা দেখানোর চেষ্টা কররাম, আমরা আছি বাজারর মাঝে। অবশ্যই, অবশ্যই, ও দেখো, ও দেখো। আমরা দেখতাম এক ভাইয়ে লাইভ করা। ভাই, একটু আগুন, দেখলাম লাইভ করা। ধন্যবাদ বজল ভাই, আমাদের লালাবাজার ইউনিয়নের মতিয়া টিভির যে যিনি পরিচালনা করেন, সেই বজল ভাই। আচ্ছা ভাই, আমি একটু কথা বলবো। সেই বজল ভাইয়ের একটু কথা বলতেছি। ওনার কি বলবো ভাই? বলেন, আপনি বলেন, কি বলবেন? আজকে বাজার ঘুরিয়া কিতা দেখলা, কিতা বুঝ পাইলা? গরুর দাম মোটামুটি স্থিতিশীল আছে, এটা দেখলাম আগে। মোটামুটি গত বছর যে দাম ছিল, সেই দামটা আছে, আমি দেখতে পাচ্ছি। গত বছর তেমন একটা দাম বাড়ে নাই, কমে নাই, মোটামুটি স্টেবল আমার কাছে লাগছে। আর এখানে কিছু ওই যে চার পাঁচটা গরু দেখলাম বাজারের মধ্যে, এখানে 2 লক্ষ টাকার উপরে। ওই গরুগুলো আসলে 2 লক্ষ টাকার উপরে, কিছু দাম বেশি। তবে আমার মনে হয় তারপরে 2 লক্ষ টাকার উপরে হইলেও এই গরুগুলা 2 লক্ষ টাকার উপরে হাঁকাচ্ছে দাম। কিন্তু ঠিক আছে, আমার কাছে দাম ঠিক আছে, স্টেবল। তো ফজল ভাই, ধন্যবাদ। আমাদের পাশের গ্রামে ঐতিহ্যবাহী সিলেটের দক্ষিণ সুরমার লালাবাজার ইউনিয়নের যে মতিয়া টিভি, যেটা ঐতিহ্যবাহী, মানে এটা একটা ফেমাস একটা চ্যানেল মতিয়া টিভি। সবাই লাইক, কমেন্টস করবেন, শেয়ার দিবেন এই মতিয়া টিভিকে। আমিও ওনার ফলোয়ার। ধন্যবাদ জানাইরাম ভাইরে। ফয়সল আহমেদ ভাই আসলে অনেক সুন্দর মাত মাতছইন, নাজির বাজার জাজর বাড়ি। আচ্ছা, যাই হোক, আমরা এইভাবে আসলে দেখানোর চেষ্টা কররাম। আপনার লগে এই মুহূর্তে যুক্ত আছি রবিউল ইসলাম ফজর, সরাসরি সম্প্রচারের মাধ্যমে আপনারা সবে জানইন এবং চিনইন। এবং এই যে আসলে গরু, আসলে দেখতে আমার প্রচুর গরু উঠছে লালাবাজার এবং আমরা আরকবার কিন্তু একটু হাসিল সাইডে যেহেতু অনেকে কমেন্ট করিয়া কইছইন, আমরা আসলে একবার আইলাম। আইয়া আস্তে আস্তে মাঝে। চাচা, আসসালামু আলাইকুম। ওগা। গরু কটা আছে আপনার? আছে 50-60টা। 50-60টা। আজকে কেমন গরু বেচলেন? না, পাঁচ ছয়টা বিকছে। বাজারো কাস্টমারর আগমন কেমন? আজকেও কম, কাস্টমার আইব সামনের সোমবার তনে আরম্ভ, মঙ্গলবার তনে। কাস্টমার মঙ্গলবারে আইব আশা করা। আসলে মঙ্গলবারে আটটা বেচিছি। মাশাআল্লাহ, ঠিক আছে। আচ্ছা, যাই হোক, তো বুঝতা পারা আসলে আপনারা, কাস্টমার আসলে সামনের বাজার আইব আরো। তো যারা যুক্ত আছইন অবশ্যই সঙ্গে থাকবা এবং ওই দেখছো তো কিলা দৌড়াইন। তো অউ দেউক্কা আসলে প্রচুর গরু না, আসলে আমরা বারবারও কিন্তু আপনারারে দেখানির চেষ্টা করাম, সর্বোচ্চ দেখানির চেষ্টা করাম। আসলে অনেক ভাই আছইন, মুজাক্কির আলম ভাই, আমরা নুরুদ্দিন ভাই গরু দেখি ভাই। আচ্ছা, নুরুদ্দিন ভাই গরু একটু সামনে যাইরাম, গেলে কি পাইলিবা আপনারা, একটু সামনে যাইরাম। আসলে এখানে প্রচুর মানুষর ভিড় আমরা লক্ষ্য করতাম পারাম, যার কারণে ঠেলাঠেলি ধাক্কা ধাক্কি অর এবং একটু সুন্দর উপরে তো, ও। আচ্ছা, নিজাম ভাই এখানে দেখেন। নিজাম ভাই, এটা গরু কেমন, গরু উঠছে? গরু মোটামুটি ভালাউ আছে বাজারো, বেচা বিক্রি অর। আর দেখা যাক ইনশাল্লাহ, আমরা গরু লইবার লাগি আইছি ইনশাল্লাহ। কামিল ভাইর গেছে লইছে। ও, কামিল ভাইর গেছে দেখলাম গরু আমরা। 1 লাখ না, এখন তো 45। দামাদামি চলের, দেখা যাক ইনশাল্লাহ। আরো একটা দামাদামি চলের। ওকে। কামিল ভাই দাম কম আছে। ধন্যবাদ, ধন্যবাদ, ধন্যবাদ। যাই হোক, অবশ্যই লগে থাকুক, আমরা সর্বোচ্চ দেখানির চেষ্টা করাম। এবং রাজু ভাইর কিতা অবস্থা? আলহামদুলিল্লাহ, ভালা, আলহামদুলিল্লাহ। দেখায়নি? জি, জি, গরু দেখাত আইছি, দেখাত আইছি। ধন্যবাদ, ধন্যবাদ। যাই হোক, যারা যুক্ত হইছেন সবরে ধন্যবাদ, এবং অবশ্যই লাইভটা শেয়ার করুক্কা, শেয়ার করে বাইরে দেখার সুযোগ করে। আসলে আমরা নুরুদ্দিন ভাইর গরু আসলে দেখানির চেষ্টা করাম, আসলে আগে আছলাম আমরা আসিলর কান্দাত এবং এখান থেকে আইছি এবং I, I. একটা উলি লাগছে, এটা মাইতা নাই ভাই। এটা উলি লাগছে বাজার। আসলে পুরা একটা উলি লাগি গেছে এবং প্রচুর মানুষ আইছইন, ঠেলাঠেলি চলের, ধাক্কা ধাক্কি চলের। এই সকল বিষয় তুলে ধরার চেষ্টা করাম, অবশ্যই লগে থাকুক্কা। উপরে তুলো, উপরে তুলিয়া দেখাও সুন্দর। ইলা। ও ধরো, ও নিচে ধরো, নিচে নামো। ও দেখাই, ও দেখাই। ওলা সবসময় দেখাই। ওকে, আমরা আসলে দেখতা পাররা আসলে লালাবাজার থাকি সরাসরি সম্প্রচারের মাধ্যমে দেখানির চেষ্টা কররাম। তো যারা আছইন সবরে ধন্যবাদ জানাইরাম এবং এইবার ও লাস্ট বার কিন্তু ও চক্কর মারি কিন্তু আমরা লাইভ থাকি বার অই যিমু। এবং যারা আসলে এখনো যারা আসলে শেয়ার মারছইন না, অবশ্যই শেয়ার মারুক্কা। নুরুল আমিন ভাই আছইন আমরার লগে, মুজাক্কির ভাই আছইন, নুরুদ্দিন ভাই গরু দেখি আবারও কইরা। আসলে আমরা দেখানির চেষ্টা করাম একটু, আসলে ইনো দুই নুরুদ্দিন আছইন, কোন নুরুদ্দিন একটু বাঙ্গা কউক্কা, লাম্বা নুরুদ্দিন না বাট্টি নুরুদ্দিন? তো আমরা বুঝতাম পারবো, কারণ একজন আছইন গিয়া বালকির নুরুদ্দিন, আর একজনও একটু যদি বাঙ্গিয়া কইতা ভাই। ধন্যবাদ জানাইরাম হৃদয় ভাইরে, আজকে ক্যামেরা পারসন, আজকে ক্যামেরা করি দেখানির লাগি। এটা গরু আসলে ছাড়া অইবো দেখরাম এই মুহূর্তে, তো আমরা গরুটা কেমনে দিয়ে আইবো জানি না। আচ্ছা, বান্দা অর গরু। যাই হোক, আমরা আসলে একটু সামনে আগুয়াইরাম এবং সামনে আগুয়াইরাম এবং আসলে অনো রাখো, অনো রাখো, সুন্দর করে দেখাও। সালাম আলাইকুম। সালাম আলাইকুম, কিতা অবস্থা? কিনা আইছেন না বেচা আইছেন? কিনাত আইছি, কিন্তু তো দেখরাম মোটামুটি বাজেট সীমার মধ্যে আছে, খুব বেশি ইয়ে নাই, রিজনেবল আছে। চয়েস হইছে নাকি এখন? চয়েস হইছে, বাট চিন্তা করাম যে আরো এখনো তো টাইম আছে, আরো দুই তিন বাজার টাইম আছে, অত আগে নিয়া তো রওয়ার জাগা নাই। খরিদ বিক্রি ভালা অর, ইনশাআল্লাহ। আপনারা কিতা ভালা নি? ও, thank you. আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। যাই হোক, আমরা আসলে এইভাবে লালাবাজার তুলে ধরার চেষ্টা করাম। আমরা আসলে সর্বোচ্চ আপনারা সুজা যাও, সুজা যাও, সুজা যাও। আটক, আমরা আসলে সারা লালাবাজার এই মুহূর্তে আসলে ঘুরি ঘুরি দেখানির চেষ্টা করছি আপনারারে। তো শেষ পালা, শেষ মুহূর্তে। আসলে আমরা আর একটু সামনে যাইমু। এই যে আসলে আমরা নুরুদ্দিন ভাই গরু অনেকে দেখতা চাইছিলা, আমরা আসলে দেখানির চেষ্টা করাম। আমরা এখানে, সালাম আলাইকুম। গরু তাই দেখিয়া দেই। কিতা বা, এটা তার বাসিরে মাতাও। না বা, বাসিরে মাতাও, বাসিরে মাতাও। পাইছে মাতো। ইয়া। আচ্ছা, একটু কউক্কা, গরু বাজার দেখে কেমন লাগছে? গরু বাজার তো দেখলাম মোটামুটি ঠিক আছে, কিন্তু এখন পর্যন্ত ক্রেতা অকলর ক্রয় ক্ষমতার ভিতরে নাই, যেহেতু গরুর দাম এখন পর্যন্ত যে গরুর মালিক যারা, তারা যে দাম চাইরা, এই দামগুলা কিন্তু আসলে ক্রয় ক্ষমতার বাইরা। তো এখনো ক্রেতা যারা আছইন, আমি মনে করি আমিও একজন ছোটোমোটো ক্রেতা, আমরা হিসাব নিকাশ কররাম, আমরা বাজেটর ভিতরে যতক্ষণ পর্যন্ত না পাইমু ততক্ষণ পর্যন্ত আমরা গরু কিনার মতো মুভমেন্টটা, মানে আমরার জিওটা আমরা অগ্রসর অইতাম পাররাম না। গরু চয়েস লাগছে, কিন্তু দামগুলা আমরার যে আইডিয়া আছে, আইডিয়ার চাইতে অনেক বেশি দাম তারা চার। এই দাম বেশি চাওয়ার কারণে আমরা পাররাম না এখন পর্যন্ত আমরা বাজেটটা আর গরুর লগে মিল করতাম। সুন্দর মতামত দিচ্ছেন, ধন্যবাদ। আমরা আসলে বিশিষ্ট ব্যবসায়ী আসলে বশির ভাই, সম্মানিত বিশিষ্ট ব্যবসায়ী। সালাম আলাইকুম। একটু যদি কইতা যে আসলে গরু বাজার দেখি আসলে কিতা বুঝলেন, একটু যদি দর্শকদের উদ্দেশ্যে কইতা। আলহামদুলিল্লাহ, গরু বাজার ভালা আছে বর্তমানে। দেখি আর আগামী দিনে 2-4 দিন আছে, 5-7 দিন আছে, এর ভিতরে তারা কেন কোন অবস্থায় নিব আমরা এখনো কইতাম পারলাম না। আমরা তো কিছু বুঝি না নাকি তার চয়েস লাগছে, দাম তো 2 লাখ, 3 লাখ, 2.5 লাখ কইরা বুঝছইন না, এটা তো কইবা। বুঝছইন না নাকি তা কইছে। আলহামদুলিল্লাহ, আগামী আর সময় আছে, আমরা লইমু গরু আল্লাহর হুকুম অইলে। দাম ভালা আছে। দাম ভালা আছে কইরা আসলে, ধন্যবাদ জানাইলাম। তো অউ দেউক্কা আসলে যে নুরুদ্দিন ভাইর আসলে গরু যেটা দেখতা চাইছিলা, ওগুলো হচ্ছে নুরুদ্দিন ভাইর গরু। এবং মুজাক্কির ভাই আসলে নুরুদ্দিন ভাইরে মাতউক্কা। আসলে ও নুরুদ্দিন ভাই নি একটু কউক্কা চাইন। একটু কমেন্ট আরো কউক্কা। আচ্ছা, অনেকে আসলে কইরা কমেন্ট রাখি যে আপনারে মাতাইতাম। জি। আপনার গরু সম্পর্কে একটু। আসসালামু আলাইকুম, আমার দর্শক ভাই এবং ক্রেতা যারা, সবরে সালাম দিরাম, বুঝছো নি? তো সব আইবা আশা করা যায়। আমি ভালা ভালা গরু আনছি লালাবাজার, লালাবাজার সবচেয়ে ভালা ভালা গরু আলহামদুলিল্লাহ আমার গেছেও আছে। আপনারা হকলর দাওয়াত রইলো আমার গেছে আওয়ার জন্য। আসসালামু আলাইকুম। ধন্যবাদ। যাই হোক, আমরা এই মুহূর্তে আসলে দেখতাম পারাম, আসিলর মাঝে আমরা আসলে কৌসর ভাই আছইন ইকানো, আমরা আসলে কৌসর ভাই লগে কিছু মাতমু। কৌসর ভাই, একটু যদি আজকে যদি একটু সমস্যা আছে, আমি সমস্যাত আছি। আচ্ছা, যাই হোক, আমরা কৌসর ভাই দেখতাম পারাম ইকানো দায়িত্বশীল রইছইন এবং আরো যারা আছইন সবরে ধন্যবাদ জানাই। অবশ্যই তো যারা যুক্ত আছইন সবরে ধন্যবাদ জানাই। আসলে প্রচুর মানুষ কিন্তু আইছইন আজকে বাজারো, প্রচুর গরু আইছে। সুন্দর করি একটা ভিউ দেখাইরাম আপনারা লালাবাজারর। অউ দেউক্কা, অউ দেউক্কা, একটা সুন্দর করি ভিউ দেখাইরাম আপনারা। ঠিক মতো দেখতা পারা কিনা অবশ্যই কমেন্ট করি জানাউক্কা। 50,500 টেকা আর এই 1 লাখর উপরে উঠলে আসলে 1,000 টেকা। তো যাই হোক, ধন্যবাদ জানাইরাম। যারা যুক্ত অইছইন দেখরা, আজকে গরু বাজার দেখে কিলা লাগলো অবশ্যই কমেন্ট করিয়া জানাউক্কা এবং শেয়ার করবা। পাশাপাশি আপনারার লগে এই মুহূর্তে যুক্ত আছি রবিউল ইসলাম ফজর এবং হৃদয় ভাই আছইন আমরার লগে, তো ধন্যবাদ জানাইরাম যারা যুক্ত অইছইন আমরার লগে। এবং ইকানো প্রচুর ভাই, ভাই কই থাকি আইছইন? খালুপাড় থাকি, খালুপাড় থাকি। জি ভাই, দুইটা চয়েস লাগছে। জি, কিনবো ভাই। জি ভাই। ধন্যবাদ। ওকে, আরো যারা যুক্ত অইছইন সবরে ধন্যবাদ জানাইরাম। অবশ্যই লগে থাকবা, আমরা সর্বোচ্চ দেখানির চেষ্টা করছি। যাই হোক, দীর্ঘক্ষণ ধরে যারা, হ্যাঁ? তো প্রিয় দর্শক যারা যুক্ত আছইন, কামরান হোসেন ভাই সহ অবশ্যই পাইবা, আমরা রিলসর মাধ্যমে দেখানির চেষ্টা করমু, কারণ অনেক দূরই ল্যান্ডমার্ক, ইটা প্রচুর দূরই, বুঝতা পাররা কই থাকি কই। তো সব মিলাইয়া আমরা লাইভ তো কভার করা লাগের আসলে। তো যাই হোক, আমরা জাস্ট এই লাইভ লইয়া আমরা তো ল্যান্ডমার্ক যাওয়া সম্ভব না এই মুহূর্তে। আমরা রিলস অইয়া নাইলে পরবর্তীতে রিলসর মাঝে ছাড়ি দিমু, আপনারা দেখিলিবা খাসির বাজার। কামরান ভাই ধন্যবাদ, মুজাক্কির আলম ভাই যে ধন্যবাদ, আরো যারা যুক্ত অইছইন সবরে ধন্যবাদ জানাইয়া এই মুহূর্তে লাইভ থাকি আসলে বিদায় নিলাম। রবিউল ইসলাম ফজর, সব ভালা থাকতা, ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফিজ।